అందరికీ నమస్తే. నేను మీ రేవతిని మాట్లాడుతున్నాను. 9th ఇంగ్లీష్లోని ఫస్ట్ యూనిట్లో పోయం ద రోడ్ నాట్ టేకన్ ఇందులోని క్వశ్చన్ ఆన్సర్స్ని వివరణాత్మకంగా ఇప్పుడు మనం చూద్దాం. క్వశ్చన్: వేర్ డస్ ద ట్రావెలర్ ఫైండ్ హిమ్సెల్ఫ్? వాట్ ప్రాబ్లమ్ డస్ హీ ఫేస్? ట్రావెలర్ అంటే రాబర్ట్ ఫ్రాస్ట్, ద పోయెట్ వచ్చేసి తను ఎక్కడ ఉన్నాడు అని అనుకుంటున్నాడు. అదేవిధంగా తను ఏ విధమైన ప్రాబ్లమ్ని ఫేస్ చేస్తున్నాడు. ఆన్సర్: ద ట్రావెలర్ ఫైండ్స్ హిమ్సెల్ఫ్ అట్ ఎ పాయింట్ వేర్ 2 roads డైవర్జ్. పోయెట్ వచ్చేసి 2 రోడ్లు డివైడ్ అయ్యే చోట తను ఉన్నాడు. హిస్ ప్రాబ్లమ్ ఈజ్ టు డిసైడ్ ఆన్ విచ్ రోడ్ హీ షుడ్ వాక్. తన సమస్య అంతా కలిపి ఆ 2 దారుల్లో ఏ దారిని ఎంచుకోవాలి అనేది తన ప్రధానమైన సమస్య. సెకండ్ క్వశ్చన్: డిస్కస్ వాట్ దీస్ ఫ్రేజెస్ మీన్ టు యూ. ఇందులో ఫస్ట్ వన్, ఏ ఎల్లో వుడ్. ఏ ఫారెస్ట్ ఇన్ ది ఆటమన్ సీజన్. ఆటమన్ సీజన్లో ఫారెస్ట్లో ఆకులన్నీ రాలి కింద పడి ఎల్లో కలర్లో అయిపోయాయి కాబట్టి ఏ ఎల్లో వుడ్ అనే దానికి అర్థం. సెకండ్ వన్, ఇట్ వాజ్ గ్రాసీ అండ్ వాంటెడ్ వేర్. ద రోడ్ వాజ్ గ్రాసీ బికాజ్ ఇట్ వాజ్ ఏ లెస్ ట్రావెల్డ్ రోడ్. ఆ రోడ్ అంతా కూడా పూర్తిగా గడ్డితో కప్పబడి ఉంది. దాని మీద ఎక్కువ మంది ప్రయాణించలేదట. ఇట్ వాంటెడ్ పీపుల్ టు మూవ్ ఆన్ ఇట్. కాబట్టి ఆ దారి గుండా తక్కువ మంది మాత్రమే ప్రయాణించారు. థర్డ్ వన్, ద పాసింగ్ దేర్. ఇట్ ఇంప్లైస్ వాకింగ్ ఆన్ ది రోడ్. అది కూడా ఒక రహదారి లాగా ఉంది. దాన్ని మనం కూడా వాక్ చేయడానికి సెలెక్ట్ చేసుకోవచ్చు. ఫోర్త్ వన్, లీవ్స్ నో స్టెప్ హ్యాడ్ ట్రాడన్ బ్లాక్. దాని మీద ఎక్కువగా నడవకపోవడం వలన పచ్చగానే ఉన్నాయి, నలిగిపోయి నల్లగా లేవట. ఇట్ మీన్స్ ద లీవ్స్ హ్యాడ్ నాట్ బీన్ క్రష్డ్ అండర్ ది ఫీట్ ఆఫ్ ట్రావెలర్స్. ప్రయాణించే వాళ్ళ కాళ్ళ కిందన పడి ఆ ఆకులన్నీ కూడా నలిగిపోకుండా బాగా ఫ్రెష్గా ఉన్నాయట. హౌ వే లీడ్స్ ఆన్ టు వే. మరి ఏ విధంగా ఆ దారి గుండా వెళ్ళాలి. హౌ వన్ రోడ్ లీడ్స్ టు అనదర్. ఒక రోడ్డు నుంచి ఇంకో రోడ్డుకి వెళ్ళడానికి దారి ఉందా. థర్డ్ క్వశ్చన్, ఈజ్ దర్ ఎనీ డిఫరెన్స్ బిట్వీన్ ద 2 roads యాజ్ ద పోయెట్ డిస్క్రైబ్స్ దెమ్. 2 దారుల్లో ఏదైనా తేడా ఉందా పోయెట్ వివరించిన దాని ప్రకారం. ఆన్సర్: ఇన్ స్టాంజా 2 and 3 there is no difference between the 2 roads in stanza 2 and 3. 2-3 పద్యముల ప్రకారము ఎటువంటి తేడాలు లేవంట 2 రోడ్లలోనూ. తాల్లో సెకండ్ క్వశ్చన్, ఇన్ ద లాస్ట్ 2 lines ఆఫ్ ది పోయం. ఆన్సర్: ఇన్ ద లాస్ట్ 2 lines ఆఫ్ ద పోయం ద పోయెట్ టెల్స్ దట్ ద రోడ్ హీ ఆప్టెడ్ ఫర్ ఈజ్ లెస్ ట్రావెల్డ్. లాస్ట్ పద్యంలోని 2 లైన్ల ప్రకారము ద పోయెట్ వచ్చేసి ఏ రోడ్ని సెలెక్ట్ చేసుకున్నాడంటే తక్కువ మంది ఏ దారిలో అయితే ప్రయాణించారో ఆ రోడ్ను తను సెలెక్ట్ చేసుకున్నాడట. ఫోర్త్ క్వశ్చన్, వాట్ డూ యూ థింక్ ద లాస్ట్ 2 lines ఆఫ్ ద పోయం మీన్. లాస్ట్ 2 linesని చూస్తే మీకు ఏమని ఆలోచన వస్తుంది. ద లాస్ట్ 2 lines హ్యావ్ ద క్వింటెసెన్స్ ఆఫ్ ద పోయం. క్వింటెసెన్స్ అంటే పంచభూతములు అని అర్థం. ద పోయెట్ ఎక్స్ప్రెసెస్ హిస్ ఒపీనియన్ దట్ ఇట్ బికమ్స్ డిఫికల్ట్ ఫర్ ఎ నార్మల్ హ్యూమన్ బీయింగ్ టు చేంజ్ హిస్ ఆర్ హర్ డెసిషన్. కాబట్టి నార్మల్గా ఉండే మానవ మాతృడు తన ఒపీనియన్ ఎలా మార్చుకుంటాడు అనేది ఇక్కడ మనకు అర్థమవుతుంది. డిఫికల్ట్గా కూడా ఉంటుంది. The poet intends to walk on the first road, but he could not do so because life does not offer multiple chances to choose. ఇక్కడ వచ్చేసి పోయెట్ ఫస్ట్ దారిలో వెళ్ళాలనుకుంటాడు, కానీ చాలా విధములైన ఛాన్సెస్ ఫ్యూచర్లో రావేమో అనుకుని వద్దనుకుంటాడు. ద డెసిషన్ టేకన్ మే మేర్ వన్స్ ఫ్యూచర్ ఆర్ లీడ్ వన్ టు సక్సెస్. ఎవరైతే నిర్ణయం తీసుకుంటారో ఆ నిర్ణయం తర్వాత వచ్చే ఫ్యూచర్లో రిజల్ట్స్ వాళ్ళే అనుభవించవలసి ఉంటుంది. ఇట్ మేక్స్ ఆల్ ద డిఫరెన్సెస్.
ఎన్నో వ్యత్యాసాలు ఉంటాయి మనం ఎంపిక చేసుకోబడిన దాని వలన. హీ నౌ రిపెంట్స్ ఫర్ నాట్ గెటింగ్ ఎ ఛాన్స్ టు ట్రావెల్ ఆన్ ద ఫస్ట్ రోడ్. కాబట్టి అతను అందరూ వెళ్ళే దారి గుండా కాకుండా కొద్దిమంది మాత్రమే వెళ్ళిన దారి వైపు నడవాలనేసి పోయెట్ అనుకుంటాడు. సెకండ్ రూమ్లో ఫస్ట్ క్వశ్చన్, హ్యావ్ యూ ఎవర్ హ్యాడ్ టు మేక్ ఏ డిఫికల్ట్ చాయిస్? మీకు ఎప్పుడైనా ఆ విధంగా డిఫికల్ట్గా పరిస్థితులు ఎదురయ్యాయా? ఆర్ డూ యూ థింక్ యూ విల్ హ్యావ్ డిఫికల్ట్ చాయిసెస్ టు మేక్? హౌ విల్ యూ మేక్ ద చాయిస్? ఫర్ వాట్ రీజన్స్? నువ్వు ఆ పరిస్థితుల నుంచి నీ చాయిస్ను ఎలా ఎన్నుకున్నావు? ఆన్సర్, సచ్ సిచ్యుయేషన్స్ అక్యూర్ ఇన్ ఎవ్రీవన్స్ లైఫ్. అటువంటి పరిస్థితులు ప్రతి ఒక్కరికి వాళ్ళ లైఫ్లో ఎదురవుతాయి. ఇన్ టుడేస్ వరల్డ్ పీపుల్ హ్యావ్ న్యూమరస్ ఆల్టర్నేటివ్స్. ఈరోజు పరిస్థితుల్లో చాలామంది న్యూమరికల్గా కూడా బాగా ఇబ్బంది పడుతున్నారు, అదేవిధంగా ఆల్టర్నేట్గా చూసుకుంటున్నారు. బట్ ది డిసిషన్ షుడ్ బి టేకెన్ ఆఫ్టర్ కన్సిడరింగ్ ఆల్ ద ఇన్స్ అండ్ అవుట్స్ ఆఫ్ ద సిచ్యుయేషన్. కానీ ఎటువంటి ఫలితాలు అంటే లాభాలు నష్టాలు అన్నిటికీ భరించడానికే వాళ్ళు సిద్ధపడి చాయిస్ తీసుకుంటున్నారు. వీ మస్ట్ రుమినేట్ ఓవర్ ది డిసడ్వాంటేజెస్ ఆల్సో. మనం వెళ్ళేటువంటి దారిలో ఎటువంటి అవరోధాలు ఏర్పడినా వాటిని ఎదుర్కోవడానికి మనం సిద్ధంగా ఉండాలి. స్టూడెంట్స్ క్యాన్ రైట్ దర్ ఓన్ ఎక్స్పీరియన్సెస్. స్టూడెంట్స్ కూడా వాళ్ళ లైఫ్లో వాళ్ళకు జరిగిన ఎక్స్పీరియన్సెస్ అంటే అనుభవాలు కూడా స్వంతంగా ఇందులో ఆన్సర్ రూపంలో రాయవచ్చును. క్వశ్చన్ నెంబర్ 2, ఆఫ్టర్ యూ హ్యావ్ మేడ్ యర్ చాయిస్ డూ యూ ఆల్వేస్ థింక్ అబౌట్ వాట్ మైట్ హ్యావ్ బీన్ ఆర్ డూ యూ యాక్సెప్ట్ ది రియాలిటీ? నువ్వు ఏదైనా ఒక చాయిస్ని ఎన్నుకున్న తర్వాత దానివల్ల వచ్చే ఫలితాలు ఎలా ఉంటాయో ఆలోచించావా? లేదా ఆ ఫలితాలు వాస్తవంగా వస్తే దాన్ని యాక్సెప్ట్ చేయడానికి నువ్వు రెడీగా ఉన్నావా? వన్ షుడ్ లివ్ ఇన్ ది ప్రజెంట్ అండ్ నాట్ ఇన్ ద పాస్ట్. ప్రతి ఒక్కరూ కూడా నేటి కాలంలోనే మనం నివసించాలి. పాస్ట్ అంటే వర్తమాన కాలంలో మనము ఆలోచించకూడదు. ద ఫిలాసఫీ ఆఫ్ ఈజ్ ద కీ టు అటైనింగ్ సక్సెస్. ఫిలాసఫీ ప్రకారం చూస్తే గనక సక్సెస్ వచ్చేంత వరకు కూడా మనము వెయిట్ చేయాలి. లైఫ్ ఈజ్ నాట్ ఏ బెడ్ ఆఫ్ రోసెస్. మనకు రోజా పూలు పరిచిన పాన్పు లాంటిది కాదు మన లైఫ్. ఇట్స్ హర్డిల్స్ ఆర్ టు బీ క్రాస్డ్ బ్రేవ్లీ. ఎన్నో అడ్డంకులు వస్తాయి, వాటిని మనము ధైర్యంతో అధిగమించాలి. వన్ మస్ట్ నాట్ ఫీల్ నర్వస్ అండ్ గెట్ డిజెక్టెడ్ ఇన్ ది ట్రయింగ్ సర్కమ్స్టాన్సెస్. ఆ విధంగా అవరోధాలు వచ్చాయని నర్వస్గా ఫీల్ అవ్వడము, తిరిగి వెనక్కి రావడము అనేటివి ఆ పరిస్థితుల నుంచి మనము వెనక్కు రాకూడదు. వన్ సమ్ ఇన్స్టెన్సెస్ వన్ నీడ్స్ టు బీ కాన్ఫిడెంట్ అబౌట్ ది చాయిస్ షీ మేక్స్. ఎవరైతే ఒక చాయిస్ అనేది తీసుకుంటారో వాళ్ళు ఎంతో ధైర్యవంతంగా ముందుకు వెళ్ళాలి. అదేవిధంగా మంచి కోసమే మన ఆలోచన విధానం కూడా ఉండాలి. కాబట్టి పిల్లలందరూ కూడా మంచి ఆలోచన విధానంతో కనుక ముందుకు వెళితే లైఫ్లో వాళ్ళు ఖచ్చితంగా సక్సెస్ అవుతారు. పిల్లలందరూ కూడా ఈ పోయం ద రోడ్ నాట్ టేకన్ క్వశ్చన్ ఆన్సర్స్ని క్లాస్ వర్క్లో చక్కగా రాసుకోండి. వీడియో కనుక నచ్చితే లైక్ చేయడం మర్చిపోకండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకుంటారు కదూ. మళ్ళీ వీడియోతో కలుసుకుందాం. బాయ్ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్.